މިހާރު ކުރަމުންދާ ވިއްސާރައިގެ އެންމެ ފަހުގެ މައުލޫމާތު ހިއްސާ ކުރައްވަމުން މޫސުމާ ބެހޭ ގައުމީ އިދާރާއިން ވިދާޅުވީ، ކުރިއަށް އޮތް 24 ގަޑިއިރު އައްޑޫ އަދި ފުވައްމުލަކު ސިޓީ ފިޔަވާ ރާއްޖޭގެ ވިއްސާރަވެ މޫސުން ގޯސްވެދާނެ ކަމަށް މޫސުމާ ބެހޭ އިދާރާއިން ލަފާކޮށްފިނަމަ، ތިމާގެ ގެދޮރާ މުދާ ރައްކާތެރިކުރުމުގެ ގޮތުން ދުރާލާ ހުޝިޔާރުވެ، ފަސޭހަ އަދި އަވަސް ފިޔަވަޅުތަކެއް އެޅިދާނެ. ގޭގެ އޮޅިގަނޑު އުސްކޮށްލުން އަދި ފެންބޮޑުވެގެން ފެންވަނުމުގެ ކުރިން ވެލިބަސްތާ ޖެހުން މިއީ އަމިއްލަ ސަލާމަތާ ރައްކާތެރިކަމަށް ކުރެވިދާނެ ކަންކަން. އަދި މިނޫނަސް އިލެކްޓްރޯނިކްސް ފަދަ އަގުބޮޑު މުދާ ފެންނުޖެހޭ ހިސާބެއްގަ ބެހެއްޓުން ނޫނީ ރައްކާކުރުން ވެސް އެއީ ބުއްދިވެރި ކަމެއް. މޫސުމަށް އަންނަމުން މިދާ ބަދަލުތަކުން ލިބޭ ގެއްލުންތަކުން ރައްކާތެރިވެ ތިބުމަށްޓަކާ މިއަދުން ފެށިގެން ތައްޔާރުވެ ތިބަމާ. އެމަޖެންސީއެއް ދިމާވެގެން އެހީތެރިކަން ބޭނުންވާ ހާލަތެއް ކުރިމަތިވެއްޖެނަމަ، ލަސްނުކޮށް 911އަށް ގުޅުއްވާ.